పుణ్యమవుతుందని అనుకున్నాను. అమావాస్య అవుతుందని ఎప్పుడూ అనుకోలేదు. నాది కాని జీవితంలో నేను జీవిస్తున్నట్టుగా అనిపిస్తుంది. పీడ కలలు కనులకి భారంగా, నువ్వు దూరమవుతున్న ఊహలు మనసుకి దిగులుగా, మనం తిరిగి కలుసుకోమేమో అన్న ఆలోచనలు. నువ్వు తుడుచుకుంటున్న కన్నీరు అవని గుర్తొచ్చినందుకే కదా. నువ్వు దాచుకుంటున్న బాధ అవని జ్ఞాపకాలు వెంటాడుతున్నందుకే కదా. దేనికైనా చివరి అవకాశం, ఆఖరి సమయం ఉంటుంది. మనసు మార్చుకుంటే చేజారిపోతున్న జీవితం దక్కుతుంది. మిస్ అయిపోతే ఇష్టం లేని మరో కొత్త ప్రయాణం మొదలవుతుంది. అది ఎలా ఉంటుందో తెలీదురా. అక్షయ మన వంశం కాదు, నీ రక్తం కాదు, మీ ప్రేమకు ప్రతిరూపం కాదు అని నువ్వింకా నమ్ముతున్నావు. అది పొరపాటని, అపార్థమని నేను ఇప్పటికీ అంటున్నాన్రా. కొన్ని సంవత్సరాల దూరమైన పిల్లల్ని సడన్గా చూడగానే తల్లిదండ్రులు గుర్తుపట్టగలుగుతున్నారు. లక్షల గుంపులో ఉన్నా కూడా పక్షులు, పశువులు తమ బిడ్డల్ని గుర్తించగలుగుతున్నాయి. నువ్వు మాత్రం కళ్ళెదురుగా ఉన్న కన్న బిడ్డను అనుమానించి ఇంటి నుంచి బయటకు గెంటేశావు. దాంతో అక్షయ మళ్ళీ మనకి దూరం అయిపోయిందిరా. అక్షయ నీ బిడ్డే అని ఒప్పుకో. నీకంతా మంచే జరుగుతుంది. అవని, అక్షయలు నీకు దగ్గరవుతారా. ఈరోజు ఎలాగైనా అర్చనను అక్షయగా మార్చుకోవాలి. అర్చన రూపం కూడా ఎంతో అపురూపమైనది అయ్యుండొచ్చు గాని అందరి ముందు అక్షయ రూపమే రావాలి. నీ జీవితంలో అవనే ఉండాలనేది నా కోరిక. మాయ ఉండకూడదు. రే, అవని దగ్గర ప్రేమ ఉంది, మాయ దగ్గర స్వార్థం ఉందిరా. ఈయనేంటి ఈ సమయంలో నన్ను ఇంత నెగటివ్ చేస్తున్నాడు? బాగా ఆలోచించుకుని మంచి నిర్ణయం తీసుకో. యాండి మేనకోడలు ఎన్ని మోసాలు చేసినా మీకు అనవసరం. ఎంత నమ్మక ద్రోహం చేసినా మీకు అనవసరం. మీ మేనకోడలే తిరిగి కోడలిగా మన ఇంట్లో అడుగు పెట్టాలన్నది మీ స్వార్థం. ఏంటమ్మా, ఏదైనా మొక్కుందా? నిప్పుల గుండె మీద నుంచి నడుస్తావా? ఓ విషయంలో అమ్మవారు మా మీద చిన్న చూపు చూస్తుంది. భక్తులు కఠినమైన దీక్షలు, పూజలు సమర్పించుకుంటేనే కదా ఆమె సంతృప్తి చెంది కోరికలని నెరవేరుస్తుంది. అందుకే వచ్చాను. నిప్పుల గుండం దాటడం కష్టమమ్మా. ప్రాణాన్నే పనంగా పెట్టడానికి సిద్ధపడిందాన్ని. దీనిని దాటడానికి వెనకాడను. వద్దమ్మా, దయచేసి అడ్డుపడకమ్మా.
ఎలాగైనా కరుణిస్తావా తల్లి? నేను అక్షయ్గా మారడం అంత సులభం కాదని నీకు ముందే చెప్పాను కదమ్మా. అంబా శాంభవి భద్ర రాజగమన కాళీ హైమవతీశ్వరి త్రినయన. అంబా శాంభవి భద్ర రాజగమన కాళీ హైమవతీశ్వరి త్రినయన. అమ్మలగన్న అమ్మవే ఈ అమ్మ మనసునే ఎరగవా. అమ్మలగన్న అమ్మవే ఈ అమ్మ మనసునే ఎరుగవా. ఒక అమ్మగా నువ్వు కరగవా. ఆ శాపమే ఇక మాపవా. అంబా శాంభవి భద్ర రాజగమన కాళీ హైమవతీశ్వరి త్రినయన. అంబా శాంభవి భద్ర రాజగమన కాళీ హైమవతీశ్వరి త్రినయన.